గుడిమల్లం. ఇక్కడి శివాలయం చరిత్రకందనంత పురాతనం. ఇక్కడ వెలసిన శివలింగం ఎందరో శాస్త్రవేత్తలకు అంతుచిక్కని బ్రహ్మ పదార్థం. ఇది పరశురామ క్షేత్రం. తిరుపతికి 20 కిలోమీటర్ల దూరంలో ఉంది. ఇక్కడ వెలసినటువంటి శివలింగం ప్రపంచంలో మరి ఏ శివాలయాలలోనూ లేని విధంగా మానవ లింగాకారంలో ఉంటుంది. పరశురాముడు తన తల్లి తలను నరికిన పాపానికి ఈ క్షేత్రంలో తపస్సు చేసి తన పాప ప్రక్షాళన చేసుకున్నాడన్నది స్థల పురాణం. ఈ శివలింగం ప్రత్యేకత ఏమిటంటే, ఎంతో మంది శాస్త్రవేత్తలు, ఆర్కియాలజీ డిపార్ట్మెంట్ వాళ్ళు ఎన్నో పరిశోధనలు చేసి చివరకు ఈ శివలింగం తయారు కాబడిన శిల ఏదైతే ఉందో అది ఈ భూప్రపంచానికి సంబంధించి